যারা এখনো চ্যানেলটি সাবস্ক্রাইব করেননি, তারা প্লিজ নিচের লাল রঙের বাটনে ক্লিক করে চ্যানেলটি সাবস্ক্রাইব করে নিন এবং তার পাশে যে বেল আইকনটি দেখতে পাচ্ছেন, এটাতেও ক্লিক করে রাখুন। এরপরে যখনই আমি ভিডিও আপলোড করব, আপনারা সাথে সাথে নোটিফিকেশনটি পেয়ে যাবেন। এ কিতা বে, যেবায় চক্কর দেই, ওবায় খালি বাদাম খাই। এ রইদ দের, মনে কর রোজা ভাঙ্গিলতাম। লুটাতও নাই পানি, আর এবার তো আরো কাম বাড়াইয়া আইছি। আল্লাহ, গন্ধ, গন্ধ। এ গোপাল রে, ও গোপাল, ও ভাই, আয় রে। কিতা অইছে? পয়সা 200 পাইতায়, ডাকাডাকি করো কেনে? কইছি নু পয়সা পাইলে দিলাইমু। গোপাল বেইমান নায়, দিতাম পারি না, না করি দিমু। এই, তোর মুখো মাছি বয় না নি? কিতার লাগি ডাকছি, আগে তো হুনতে। কও, আমার দৌড় আছে। গোপাল তো, বো বেটা, বো। এক লুটা পানি আনিয়া দেও না নে, চাচার বড় পিয়াসে ধরছে। রাম, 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 রাম। তুমি রোজা নায় নি? মজর আলী জান দিলাইবা, তে রোজা ছাড়তা নায়। গেছে গি 28টা, বাকি রইছে একটা, আর খাইলাইছি একটা। এক লুটা পানি আনিয়া দেও। ওই দেও। আল্লায় বাঁচাইবা রে পুত তোমারে। হিন্দু অইলেও ফুয়া গুতা বালা আছে। কইতেও গেছে গি। আইছো নি রে পুত? দেও। মজরদা, তুমি তো এই গাঁও গেরামো ঘুরো, নাত বংশর এগু ফুরি দেও না নে, আমার ভাতিজা গুতারে বিয়া করাইতাম আছলাম। যে গাঁওয়ে বউ পাইতে নায়, একমাত্র তোরে লাগবো। আমি আবার কিতা করলাম? আরে গাঁওর মানষে তোর গেছে টেকা পায়। হরে কৃষ্ণ কৃষ্ণ কৃষ্ণ। কাকা, আমি যাইগি। আরোগুর গেছে থুড়া টেকা পাইতাম, থুড়া তাড়া আছে, আমার লাগি আশীর্বাদ করিও। জোগাই নিবে। আগে কাকা, আপনার গেছে যেন গোপাল কাকারে বওয়াত দেখলাম। এগুর গেছে টেকা পাইতো আছিল, অউ গেছেগি। কাকা, পাইতো নায়, আমি পাইতাম তার গেছে টেকা। এই, এগু তুমরার জাতির কলঙ্ক, এগে তুমরারে ডুবাইবো। কইন্যা এগু দিতো কইয়া আমার মার গেছ থাকি 300 টেকা নিছে। বাবা জোগাই, মনো করো কইন্যা পাইলাইছো। তুমি জোগাইরে চিনো না, সুদে আসলে টেকা জোগাইয়ে আদায় করি ছাড়বো। কাকা অইলে কিতা অইছে? কাকা, কইছলাম আর কি, আমার লাগি নাত বংশর এগু কইন্যা যুদি দেখতায় বা। দেখমুনে, দেখমুনে রে পুত, দেখমুনে। আচ্ছা কাকা। বদনা, আরে বদনা, বদনা কানো বে? ও বদনা, বদনা। ফুয়াগুতার বদনাম কইলাম। আসলে ফুয়াগুতা বালা। পানি ফুটাইন দেবায়, কামাইছে। কাম গেরান সারিলাইছে। তো দেখেন। রাম, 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 রাম। পানির মাঝেও ফরমালিন দেওয়া, কি গন্ধ! কৃষ্ণর ছায়া মনো কয় আমার উপরেদি আইছে। দেখ, ব্যবহার আছে বলেই। ও রত্না, রত্না, ও রত্না, উবা। রত্না, তুমার লগে আমার একখান পার্সোনাল কথা আছে, একটু সময় অইবো নি? পলাশ দা, পার্সোনাল নায়, পার্সোনাল। কিতা কইতা তাড়াতাড়ি কইন, মানুষে দেখলে আমারে খারাপ কইবো। আমার মতো ভাদ্র ফুয়ার লগে কথা কইলে এ গাঁওর কে তুমারে কিতা কইবো? আমি তুমারে I love you কইতাম চাই। কিতা কইলা পলাশ দা? Love you? আসাইলা পলাশ দা। আমার কথা হুনি তুমি আছছো, খুব খুশি অইলাম। You are looking for me. এ কিতা, এর বাদে কিতা? এন্ডিলা ডাইরেকশন। ইতা ইংলিশ হুনিয়া মানষে আস্তা না তে কিতা করতা? ঠিক। এই বেটা, তুমরারে নু কইছি হকলতাত তুমরা কান দিতায় না। ইটা আমরার পার্সোনাল বিষয়, আমার প্রাইভেট বিষয় ইটা। পলাশ দা, প্রাইভেট নায়, প্রাইভেট। তুমি কইছো, তে ঠিক আছে। আমি যাইতাম পারি পলাশ দা? আমার কথাটা রাখতায় নায়। No touch me. ইলাখান কেউ কেউর দিকে চায়, আমি শরম পাই না? কিতারে ডরাইলে যেমন? রত্না, তুই আমারে চিনছস না, আমারে তুই নেগলেক্ট করছস। যতদিন পর্যন্ত তুই এ গাঁওত আছস, আমি তোর পিছ ছাড়তাম নায়, আমি তোর লগে লগেউ থাকমু। আর হুন, সম্মানীর সম্মান সব সময় থাকে, ইটা মনো রাখিস। আর কুনু সময় পার্সোনাল কথার মাঝে চাইস ডাইনা ঢুকাইবে। কিতা কইলো কথাখান? ইন্টারলেটারেশন। কথাখান তা বুঝলাম না। ইতা কি জাত তরকারির নাম? জিন্দেগিত হুনলাম না, আমার বাপ দাদায় হুনছইন না। ইতা তরকারি অইলো নি ইন্টারলেটারেশন? লেটাইল তরকারি। স্বামী, স্বামী, আসো খাবে। আসো। তুমি এদিকে আসো। তুমি এখানে আসো, আমি এখানে বসি। আসো, হয়েছে কাজ, খেয়ে নাও। জন্ম হতে জন্মান্তর। আমারে ছাইড়া অনেক দূরে চইলা গেছে। মায়ের মুখ দিয়া রক্ত পড়তাছে। মনে হইতাছে ঘুমের ঘোরে আমার মায়েরে আমি মাইরা ফালাইছি। না, তুমি এই কথা বলো না। তুমি আমার স্বামী।